안녕하십니까. 러닝 기타 멜로디 강의 36강이 되겠습니다. 여러분들이 많이 치고 싶어 하시는 바로 멜로디하고 코드 섞어서 연주하기 그런 과정이 되겠습니다. 앞에 33강, 34강, 35강에 이어서 계속해서 여러분들이 이 멜로디를 연주하면서 그 사이에 코드를 집어넣는 것을 배우고 있습니다. 자, 이러한 과정을 하기 위해서는 우리가 멜로디 이 교재 앞에서부터 어디가 도고 어디가 레고 어디가 미고 이런 음뿐만 아니라 리듬, 박자 이런 연습들을 충분히 하시고 코드도 칠 줄 아셔야 되고 그리고 그 사이에 넣는 것까지. 자, 그래서 이거를 이러한 단계별로 차근히 연습하셔야지 이런 단계를 안 하시고 바로 치려고 하시면은 굉장히 어렵다라고 제가 말씀을 드렸습니다. 자, 일단은 모닥불 제가 앞에서 잠깐 보여드린 것처럼 그런 식으로 멜로디 치시고 사이에 코드를 넣을 수가 있게 되겠습니다. 4분의 3박이기 때문에 왈치기 때문에 1, 2, 3 1, 2, 3 이렇게 세 박이 한마디에 세 박이 흘러간다는 것을 항상 생각해 주시고, 내가 멜로디를 세 박 중에서 지금 하나를 쳤다. 그럼 몇 개가 남았죠? 2개가 남았잖아요. 그러면 그 2개를 바로 코드로 채울 수가 있게 되는 겁니다. 그렇기 때문에 여러분들이 이 멜로디를 쳤을 때 이 멜로디가 세 박 중에서 어느 정도의 지금 부분을 차지했는지 그리고 얼마 정도가 남았는지를 아셔야지 거기 코드를 한 번 칠지 두 번 칠지 결정할 수가 있게 되는 겁니다. 자, 그래서 모닥불 처음에 보시면은 4분의 3박자 도미도시솔시 두 마디 동안에는 지금 어때요? 멜로디만 치고 있죠? 도미도시솔시 세 번째 마디에 모닥불 피워놓고 해서 C에서 도 치고 코드 이런 식으로 자, 그래서 지금 음표를 보면은 코드 적어진 네 번째 마디는 지금 음표가 낮게 그려져 있고 하나는 높게 그려져 있는데 그거는 좀 고음 이렇게 낮게 높게 칠 수 있다는 그런 말입니다. 그래서 도미도시솔시도 짠짠 자, 마주 앉아서 F 코드. 자, F인데 멜로디가 도죠. 그래서 도, F 코드, 도, 그죠? 도, F 코드, 도, 파, 라, 솔, G7, G7, 솔, 라, 시. 이걸 베이스 런이라 그러죠. 그래서 자, 그래서 F를 이렇게 잡을 수도 있고 이렇게 잡으셔도 됩니다. 이렇게 두 개로. 모두 코드 안에 멜로디가 다 들어가 있죠. 솔 칠 때 손을 풀어주면서 G7으로 바꿀 수 있고요. 그 다음에 아홉 번째 마디에 미파솔미 도도시 라 A 마이너 코드 A 마이너. 그 다음에 13마디 D 마이너 레 D 마이너 코드 레 파 미 레 G7 솔 라 시 여기까지 되겠습니다. 자, 그래서 처음부터 보여드리면 도미도시 솔시 도 코드 좀 코드 도 F 코드 도 파 F 코드 라 솔 G7 솔 라 시 미파 솔 미 도 시 라 A 마이너 코드 A 마이너 코드 레 D 마이너 레 파 미 레 G7 솔 라 시. 도돌이표 처음으로 가서 또 똑같이 반복하면 되겠죠. 2절 인생은 연기 속이지만은 똑같이 하시면 되고요. 그렇게 해서 앞으로 가서 쭉 9, 10, 11, 12마디까지 반복해서 치고 우리가 13마디로 가지 않고 아까 13마디 했기 때문에 바로 17마디로 두 번째 엔딩으로 넘어가서 모닥불 같은 것. 그래서 레, 미, 파, 솔, G7, 시, 도, 시 코드
그 다음에 타다가 이건 F 코드인데 라 코드 솔샵. 자, 솔샵이 어딨냐? 바로 3번 줄의 첫 번째 플랫. 이제 곧 우리가 그 반음에 대해서 배우실 겁니다. 샵과 플랫이 들어간 반음이라는 건데요. 지금 솔에 우리가 우물 정자처럼 이렇게 그려져 있죠. 이게 솔 샵이라는 건데 솔이 3번 줄이죠. 근데 솔 샵은 반음이 높은 첫 번째 프렛, 3번 줄의 첫 번째 프렛 솔 샵입니다. 그래서 라 솔 샵 라 이거 타다가인데 지금 라 F 코드 솔 샵 라 F 아시겠죠? 라 F 코드 라 코드 솔 샵 첫 번째 손가락으로 그 다음에 라 다시 잡으면서 F 코드. 꺼지는 C 코드 솔 C 코드 파샵 솔. 근데 파샵을 새끼손가락으로 잡으면 또 어려울 수 있기 때문에 이렇게 할 수도 있습니다. 난 너무 어렵다 그러면 솔 파샵 한번 움직여서 아시겠죠? 여기서 솔 C 코드 가서 파샵이 어딨냐? 파 도레미 파에서 한 프렛 옆에 아시겠죠? 네 번째 프렛 밑에서부터 네 번째 줄에 네 번째 프렛이 파샵입니다. 그래서 솔 파샵 솔 개방현 레 D7 레 솔 그렇죠? 파샵 또 났어요. 솔. 자, 다시 그 순간까지 레 D7 레 솔 D7 파샵 솔 G7 솔 다시. 여기서부터 이제 반복이죠. A 마이너 A 마이너 레 미 파 솔 G7 C 도 자, 많은 연습 필요하겠죠? 제가 메트로놈을 틀어놓고 같이 한번 해보도록 하겠습니다. 자, 메트로놈에 맞춰서 1, 2, 3, 1, 2, 3 이렇게 왈츠가 흘러가겠죠? 자, 시작하겠습니다. 준비 1, 2, 3 도돌이표. 넘어갑니다. 하다가 자, 보기에는 쉬워 보일 수 있습니다만은 막상 해보시면 이게 만만치 않다는 것을 아실 수 있을 겁니다. 멜로디를 박자에 맞춰서 치실 줄 아셔야 되고 그 사이사이에 또 코드를 넣으셔야 됩니다. 하지만은 또 천천히 차근히 연습하시고 앞에 33, 34, 35 이런 과정을 쭉 밟아 오셨다면 또 하실 수 있게 되겠습니다. 자, 감사합니다.